อุ้ย สวัสดีจ้า พ่อแม่พี่น้องจ้า พามาหักยอดกวางตุ้งอีกแล้ว มา พ่อแม่พี่น้องจ้า พุ้นน่ะ โอ้ย เอา คือบ่ดังโป๊ะๆ ล่ะ โอ้ ทับคอหอย ยอดน้อยๆ น้อยๆ นี่ก็เอาเด้อจ้ะเด้อ ผัดแซ่บขนาด โอ้ พุ้นน่ะ ทางพุ้น ยอดใหญ่ๆ อวบๆ ยอดใหญ่ๆ อวบๆ ทั้งนั้นเลยจ้า ย้ายกล้องเร็วก็อย่าฟ้าวปล่อยน้องจอยเด้อ พ่อแม่พี่น้องจ้า อู้ มาเบิ่งแน่นี่ พุ้นน่ะ เป็นใด สะใจบ่ ดังโป๊ะๆ ไปเลย เบิ่งทางพี้ ทางพี้ เบิ่งดูนี่พุ้นน่ะ กวางตุ้งฝรั่งเด้อจ้ะ พ่อแม่พี่น้องจ้า ต้นกวางตุ้ง โอ้ พุ้นน่ะ ตรงที่จงไว้ให้น้องสวย นางหาบ่พ้อ เดี๋ยวก็กลับมาเก็บเอา เก็บเอาจ้า เก็บเอา อุ้ย คลองเป็นน้ำ ดีนะ เอารองเท้าบูทมา พ่อแม่พี่น้องจ้า อู้หู ดินลุยดินไล่ เบิ่งแน่นี่ นะ พุ้นน่ะ อุ้ย ของฟรีจากธรรมชาติจ้ะ พ่อแม่พี่น้องจ้า เบิ่งแน่นี่ บ่ได้ไปเก็บในสวนเขาเจ้าเด้อจ้าเด้อ มาเก็บเอาอยู่ข้างทาง หากินอยู่ข้างทางจ้ะ พ่อแม่พี่น้องจ้า ผู้ใดขี่ผ่านไปผ่านมาเขาเจ้าเบิ่ง เขาเจ้าก็แนมเบิ่ง เอ้า นางหัวดำมันมาเก็บหยังอีกแล้ว มาเก็บผักจ้ะอ้าย น้องมาเก็บผักไปฝากเพื่อนๆ กิน สร้างแต่อัน อุ้ย อีพ่ออีแม่ เบิ่งแน่นี่ เบิ่งแน่นี่จ้ะ สุดยอดปะ ยอดอวบๆ ทั้งนั้น เบิ่งจ้ะ แล้วจ้ะ ถ่ายเบิ่ง เบิ่งแน่นี่ พุ้นน่ะ ถนนใหญ่ พุ้นไปจอดรถไว้พุ้น ป่าพุ้นคือเก่าล่ะ ถนนใหญ่ จอดอยู่ข้างถนนใหญ่ เอาเหียมือ เก็บขึ้นมา เบิ่งแล้วดูนี่ แล้วอวบอ้วนขนาดไปพุ้นน่ะ เบิ่งแล้วดู ดังโป๊ะๆ เลยนะจ๊ะนะ สุดยอดอีหลี ยอดน้อยๆ ก็กำลังโผล่ขึ้นมาเต็มอยู่ พ่อแม่พี่น้องเอ้ย จังสิ อวบๆ อันๆ เปิดเพลงเสียงดังแต่ผู้ มาเบิ่งพี้จ้า เบิ่งแน่พุ้นน่ะ หักดังโป๊ะๆ ไหม พุ้น บ่ ว่าแต่ บ่ดัง น้องจอย บ่ดังติ ดังเป็นบางอัน นี่นี่ ม่วนแท้ดอกเจ้า พวกเจ้าฮะ ขาเซาเจ็บ ท้องเซาเจ็บแน่ ฟื้นขึ้นมาก็พาเข้าป่า เข้าดงซะตัว พ่อแม่พี่น้องจ้า ช่วงนี้ติ โอ้ย กำลังขึ้นเต็มอยู่พุ้น น้อยๆ แน่ๆ เนี่ยเต็มอยู่พุ้น นี่ฮอยที่จอยมาแก่นเก็บไว้นะ เบิ่งฮอยเพิ่นแตกนี่ เบิ่งแน่นี่จ้ะ เห็นบ่นี่เพิ่นแตกขึ้นมานี่ เห็นบ่นี่สับหลาบอยู่นี่ แล้วแตก แล้วแตกพุ้น โอ้ย เพิ่นยังคักพุ้น เฮ้ย เดี๋ยวต้องมาเก็บเอา น้อยๆ จังสิเฮาก็เก็บตั้งแต่ปลายมัน แต่ยอดมัน เห็นบ่ แล้วก็ยังดังเปาะๆ แปะๆ อยู่ แล้วคักอยู่เด้อ เพิ่นน่ะจ้า เห็นบ่นี่ กำลังแตกขึ้นมาซาบลาบอยู่นี่ มันยอดพี้ อันนี้ปราศจากบ่มีมงมีหมากันแล้วกัน พ่อแม่พี่น้อง มันอยู่ข้างไอ้ทางถนนใหญ่ บ่มีไผมาย่างจ้ะ เดี๋ยวรถมันสิเฉี่ยวคอเอา เบิ่งพี้ เบิ่งเล่านี่ เห็นบ่นี่ ว่าขนาดนักนะ โอ้ พุ้นงามพุ้น มันเป็นเนินพ่อแม่พี่น้องจ้า ย่างเร็วบ่ได้ เดี๋ยวจอยสิหงายหลังลงนี่ เบิ่งแน่นี่ เบิ่งแน่พุ้น สุดยอดของความสวย เอาฮอดหญ้ามามันได้หน่อย เก็บทางพี้ นี่ยอดอ่อนๆ เพิ่นนี่ อวบแท้เด้นี่ ดังเปาะๆ เปาะๆ นี่ ดังเปาะๆ เปาะๆ โอ้ พุ้นทางพุ้นแฮงใหญ่คักพุ้น ทางพี้จ้ะ เบิ่งนั่น โอ้โห พุ้นน่ะ โอ้โห สวยงามขนาดฝั่งทางนี้ พ่อแม่พี่น้องเอ้ย ทางนี้สวยงามอีหลี พุ้นน่ะ โอ้โห บางต้นนี่ สุดยอดนะจ๊ะเนาะ พุ้น เขียวอวบงามขนาด โอ้ พุ้นน่ะ เดี๋ยวย่างไปป้ายเอาทางพุ้น พี้จ้ะ ปุ้ย พุ้นน่ะ รับรองว่า อันอวบใหญ่ๆ นี่ อวบดีดังโป๊ะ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 ดีขนาดเลยล่ะจ้ะ มืดครึ้มฟ้าครึ้มฝนมาอีกละ มื้อแลงนี่ล่ะเขาเจ้าว่าฝนสิตก ฝนจะตกฟ้าจะฮ้อง อย่ามา อย่ามา โอ้ เด็ดแป๊บเดียวเต็มกระบุงใหญ่จ้ะเลยจ้ะ อุ๊บ มาเบิ่งทางพี้ มาเบิ่งนี่ มาเบิ่งนี่ เบิ่งแน่นี่ พุ้นน่ะ สุดยอดของความอวบ เบิ่งแน่นี่ พุ้นน่ะ โป้ย ดังโป๊ะบ่พวกเจ้าว่า สุดยอดอีหลีจ้า มาวันนี้ก็อวบใหญ่เหมือนเดิม เบิ่งแน่นี่ ยอดเพิ่นนี่ งามขนาด นี่กำลังแตกขึ้นมาซาบลาบอยู่นี่ ช่วงนี้ฝนกำลังตกพ่อแม่พี่น้องเลย สุดยอดอีหลีล่ะ แล้วก็พุ่งขึ้นมาทีเดียวเลยนี่ สุดยอดเลยพุ้นน่ะ พุ้นน่ะ เออ มาเก็บผักกับน้องจอยนี่บ่ผิดหวังดอกจ้า พุ้นน่ะ ดังโป๊ะโป๊ะบ่ ถืกใจกรรมการด้วยจ้ะ ถืกใจกรรมการ พุ้นน่ะ ถูกใจกรรมการค่ะ พุ้นน่ะ ไอ้นี่ขะแหนงมันที่มาเด็ดมันแตกนะจ๊ะเด้อ พุ้นน่ะ โอ้โห ขออนุญาต เบิ่งแน่นี่จะให้เบิ่งนี่ ให้เบิ่งนี่ เบิ่งนี่ แหนงมันแตกนี่ซาบลาบเป็นเบิ่งแน่พุ้นน่ะ สุดยอดของความงามเนาะ สุดยอดอีหลีเบิ่ง แต่ว่าแหนงนี่จะขอซะเด้อ มันอวบเขียวแม่จ้ะ มันล่อตาล่อใจ ว่าสิจ่งไว้มาเก็บเทื่อหน้าก็บ่จ่งละอันตัวนี่ ขออนุญาตเก็บมันซ้ำซะเถาะ พุ้นน่ะ เขียวงามปานนี่ อดใจไว้เหรอ อดบ่ได้จ้า ผู้ใดขี่ผ่านมาเขาเจ้าก็ชะลอรถเบิ่ง บ่ต้องเบิ่งจ้า น้องทำมาหากิน เบิ่งแน่นี่จ้ะ เบิ่งแน่นี่ ขออนุญาตซะเด้อ แหนงเพิ่นอวบอ้วนเหลือเกิน เบิ่งแน่นี่ แต่ผัดแซ่บขนาด แม่นบ่ แซ่บอยู่แล้วล่ะจ้า โอ้ย เต็มกระบุงกระตาจอยเลยบ่ ผัดเท่านี้ สุดยอดเลยจ้ะพุ้น เต็มกระบุงอีหลี กระบุงใหญ่ เอากระบุงใหญ่มาเด้อมื้อนี้เด้อ เดี๋ยวน้องจอยขออนุญาตลอกจักบาทกัน ขากล้องก็บ่เป็นซาดดอก ลักลอกจักหน่อยกันจ้ะ เป็นใดจ้ะพ่อแม่พี่น้อง โอ้ย งามอีหลี เบิ่งแหน่พุ้นน่ะ โอ้ย สุดยอดอีหลี มาเบิ่งในกระตาเด้อจ้ะ นี่ ในกระตาส่วนหนึ่งก็มีคือกัน พุ้นน่ะ จะแม่นลาวคักหลาย เลิศอีหลีนะจ๊ะเนาะ กระบุงบักใหญ่ เอานี่ไปใส่ก็เกือบเต็มแล้วจ้ะพ่อแม่พี่น้องจ้า เบิ่งแหน่ จะแม่นลาวคักหลาย ลาวงามเนาะ สอนอีหลี เลิศคักจ้ะ เป็นใดจ้ะพ่อแม่พี่น้องจ้าพุ้น สุดยอดบ่ อวบงามอีหลีจ้ะ อันนี้ผักเกิดจากไอ้ธรรมชาติเด้อจ้ะเด้อ บ่ได้เข้าไปลักเล็กขโมยน้อยในสวนเขาเจ้า บ่ไปถ่ายพร้อมพุ้นละ พุ้นน่ะ สุดยอดบ่ สวยงามอีหลีจ้าพ่อแม่พี่น้อง เลิศอีหลีนะจ้ะเนาะ เดี๋ยวขออนุญาตถ่ายรูปเจ้าของจักบาทกัน เลิศอีหลีนะจ๊ะเนาะ มื้อนี้พามาเก็บยอดกวางตุ้งพ่อแม่พี่น้องจ้า อันมื้อหน้าสิพาไปเก็บกระเทียมป่าเด้อ ใจเย็นจ้าพ่อแม่พี่น้อง หัวเข่าเพิ่งย่างได้ เหยียบเวลาย่างมันเจ็บมันเสียดนะพ่อแม่พี่น้องจ้า โอ้ย ทรมานทรกรรมอีหลี เฒ่าแล้วเป็นไปทั่วคือว่านะจ๊ะเนาะ โอเคจ้ะพ่อแม่พี่น้องจ้า คลิปนี้จะขอฝากไว้แค่นี้นะจ๊ะพ่อแม่พี่น้องจ้า พุ้นนะ กราบขอบพระคุณทุกไลค์ทุกแชร์ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark จ้ะพ่อแม่พี่น้อง เลิศอีหลีจ้ะ สวยงามมาก ไปละค่ะ บ๊ายบายค่ะ สวัสดีค่ะ